Hi everybody, welcome back to the brand new video, Aaronators, and today we're going to be watching Minhyungi and his dry sense of humor. Now, I don't think his sense of humor is dry, it's just different, right? It's different in a good way. It's like, it feels like his jokes are less lighthearted, they're a little darker, you know, there's a lot of sarcasm in his jokes. So like, on one hand, you can make everyone laugh by doing something funny or telling a funny joke, something like that. But on the other hand, you can be jokingly teasing or roasting someone and make everyone laugh that way. So it's like the cooler way of making jokes. And when someone is trying to make fun of you, you keep your cool, you remain unbothered. And I think that's what Hyugo is doing. So such a simple word as dry sense of humor doesn't really fit in this case. But anyways, let's jump into the video. But before we do so, don't forget to follow me on Instagram. And if you want to see my exclusive reactions to BTS Bon Voyage, BTS Run episodes, BTS special life stages, make sure you check out my Patreon. The link is down below. Hip-hop is dead. 여러분, Hyugo, how come you're wearing this? I'm the boy. Want some affordable merch for Christmas? Christmas sale. Go and support this channel. Buy some merch. 여친 안 생김. 정이는 갈매기, 또 여친 있는데 나는 왜 안 생김? 사실 저희가 사실 다 있었는데. I was reading the. 여친 있는데 나는 왜 안 생김? A different thing way. 정이는 갈매기, 또 여친 있는데 나는 왜 안 생김? 사실 저희가. Bro, you can't. It's so easy for you. Literally, you do like this. 다음에 다시 만들어 빠른 시간. And okay. 끝나면 끝나면 뭐 하나 씩 진짜 저 형처럼 살지 말아야겠다. 어, 제가 방금 그거 질문하려고 네. 했어요. 딱 있죠. 누군가요? 슈가요? 공개 흐름만 받아야 돼요. 슈가요? 왜 나처럼 살고 싶지 않은 겁니까? 저 형은 범접할 수 없는 존재라서. 아, 저 형 진짜 너무 멋있다. 아, 네. 네, 그렇게 생각하세요. You see how cool he is? 슈가 씨, 그 다리 네. 있잖아요. 뭐 보면 여자분들이 굉장히 얇아. 부럽다고 얇다고 아, 네. 그렇죠. 하시는데 네. 본인이 굉장히 컴플렉스라 하시는데 어떻게 생각하세요? 네, 저 정말 컴플렉스입니다. 다리가 너무 얇아서 이게 문제인 것 같아요. 그럼 반바지 되게 자주 입던데 짧은 거. 어떻게 생각하시는지. 이거 여름이잖아요. 노출 계절 네. 아니겠습니까? 어필한 건가? 여성분들에게 이제 네. 드디어 3년 넘도록 못하다가 했습니다. 어때요? 머리 바꾼 기념? 저요? 그냥 뭐 제 원래 머리 색깔로 돌아온 거죠. 아 진짜요? 네. 야 좋네. 사람들이 네, 금발이 나는 줄 알더라고요. 하도 염색을 많이 하니까 흑발로 왔습니다. 요즘 또 반응 좋잖아요. 또 시나요? 그렇죠. 머리 염색해가지고 반응 좋습니다. 네. 그래가지고 네. 좀 열심히 살고 있어요. 네. 저희 피땀 눈물은 저희 카메라 하신대요. 제일 좋죠. 두 번째, 스케줄 없는 날 늦게 자기. 좋죠. 세 번째, 알람 꺼놓고 늦게 일어나. 아유, 굉장히 좋습니다. 네. 되게 과하다. 머리 지금 봐도 진짜. 욕먹을만 했네, 데뷔 때. 어, 그 아마 봐, 인생. 뭐 하는 놈들인가 싶어서 도울 것 같긴 하다. 저녁은 내가 살 테니까 커피는 네가 사라. 뭔가 좀 아쉬운데 멘트에서? 아니 슈가 군 같은 경우는 어떻게 할 거예요? 저 같은 경우는 커피도 네가 사고 밥도 네가 사. 네가 나의 마음을 사갔으니까. 아우 맨! 아우 맨! 아우!
맞아요. 맞아. 근데 네. 근데 형은 진짜 잘 달렸어. 맞아. 잘 달렸어. 조심했습니다. 형이 네가 느린 게 아니라 다른 사람들이 빨았던 거야. 얘다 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 얘다. 어. 형 태형이가 마피아야. 지금 이쯤 잘 그러시죠? 멈추게 네? 네? 한 명은 나는 마피아일 수밖에 없어. 왜죠? 방금 말 거는 거를 난 들었기 때문이지. 네. 뭐라고 했어요? 뭐라고 했어요? 잠깐. 주자. 자, 원, 투, 쓰리. 형이 차단다. 뭐야? 뭐야? 삶의 의욕이야. 너만이 치명적인 매력을. The signs of genius. 너무 치명적이었어. 누가 날 고소한다 그런 거. You remember that that fan? She was screaming. She's gonna sue him. For. I don't remember how she phrased it exactly, but essentially for being too attractive.가장 큰 차이죠. 북유럽 가와이. 장소. 24살과 25살. 섬과 섬이 아닌 곳. 그렇지. 형. 자, 지금 여러분은 방탄소년단의 본보야지 2 코멘터리 라이브를 생방송으로 함께하고 편집점을 찾아준 거잖아. 야, 너 나만큼 사이즈가 만든 완전 사우나. 아, 추워. 사우나가 별로 안 비키트랑 사우나? 근데 사본 적 있어요? 지금? 배틀 크루지? 얘네 잘 오고 있으려나? 아까 편집 좀 딱 만들어주는데? 불로 들어가는 건데? 형 이날 절이 없어요. 이렇게? 일로 일로. 뭐야 되게 못 들은 척 했는데 잘한 거냐? 최악의 개그였다. 설명까지 못 들었어. 아 바지가 왜 이렇게 커졌어? 순식간에 하루 만에 이만큼이 커져? 늘어난 거지. 뭐 했다고? 형이 잘라서 그런 거 아니에요? 6일 잘랐다고? 네. 6일 허리가 늘어나? 네. 과학적으로 볼 수 있어요. 너 방금 몇 점이었어? 32점? 나 문과였어. 나 40점. 과학 별로 안 좋아해. What's your go-to pickup line? 만약에 여자분한테 다 Oh, yeah, yeah, I've seen it. You know BTS? Oh, my... Oh! Mic drop! That's what I'm talking about. 주인이 이제 달라스에서 이제 보내주셨잖아요. 달라스! 달라스죠, 예. 달라스 달라스. 하지만 여러분, 우리 달라스. 빌보드 뮤직 어워드가는 하우스. I got it, I got it. I'll pick anything. Wow. Okay. Number 7. Number 5. Number 5. Number 7. 7은 제일 비싼 거요. 성이잖아. 저거 팔고 딴 거 사는 거예요. 파이팅! 민윤기 너무 잘생겼어 사랑해 아니야 뭐 그런 거 있지 않아요? 그쵸 되게 이 순간이 뭔가 현실 같지 않은 느낌 있죠 있죠 아 지금이 현실 같지 않으셨어요? 현실이 아닙니다 이제 곧 깨어나실 거예요 하나, 둘, 셋, 명 눈뜨면 다시 15살 전천국으로 돌아가는 거 이거 그래서 뭐 혹시 다들 궁금하신 거 있어요? 아, 나 약간 좀 각자의 엄지발가락 길이가요 각자의 엄지발가락 길이 중요한 거 아니, 되게 중요하죠 아니 뭐 그래도 혹시 무지개 반쯤은 없는지 팬분들이 궁금해 쉬어 있으면 안 되니까 아니, 지금 아니 뭐 다들 아침밥을 잘 먹고 다니니까 마음이 정말 안 좋았습니다 근데 안 먹었어요 안 드신 분들도 많이 계시더라고요 알고 있었다 알고 있었다 네. 안 됐다, 이렇게 하면 안 될 것 같아요 우리 코끼리 표 열 바퀴 돌고 하죠 코끼리 표 열 바퀴 돌고 할까요? 네 알겠습니다 자, 여러분 달달한 방탄이 아닙니다 지금 아미분들과 함께하는 아미피디아인 서울입니다 달달한 방탄인 줄 알고 있어요 약간 랩몬을 지켜주는 경호원의 느낌 사실 이거 총 있습니다 총 있어요 네, 주문진입니다 진이 형이 음식을 좋아하면 주문진이겠죠 언제까지는 계속했었어요? 매일 아침마다 매일 아침마다? 매일 아침마다! 정답! 필라테스
제가 저도 중학교 1학년 때 그 외국 잠깐 나갔다 왔었어요. 아 그래요? 근데 저희 어머가 어디 갔다 왔는데요? 와 진짜? 아 제가 처음 듣는다. 그때 승교사 왔습니까? 형 어머 자신의 영어 실력을 승교사 합니다. 뭐 뭐에 관련된 건가요? 가족과 관련된 있어요. 어? 정답! 가족과의 첫 여행? 아닙니다. 아 그럼 좀 더 힌트를 드릴게요. 동생은 관련이 없고 본인에 관한 거예요. 뭐 알바처럼 해? 제 추억이 후보 해야 된다고요? 양치하고 올까요? 말이 안 되는데 형 미쳤어요? 형 미쳤어요? 오케이 카라 아, 손에 와 내 손에 형이 진짜 왔네 형 미쳤어요? What were they doing here? 황소개 부부에서 들리십니까? 아, 정말요? 잠깐만. 고라니 울음 소리가 진짜. 고라니가? 어떻게 다시? Without taxes, BTS, how did you feel when you fell? Why did it not show this sound? I know, I've heard the sound that he was trying to imitate, that he was imitating that deer. My friend, my Korean friend, linked me the video. How did you feel when you fell from heaven? Like, not bad. 근데 이번 방송에서는 되게 생소하게 형과 제가 MC를 맡게 되는데 어떠세요? 그렇죠. 아 뭐 아끼는 동생과 MC를 같이 하게 된 뭐 매일 보는 얼굴이라서 네. 신선한 느낌은 안 드네요. 네, 얼마나 또 언제 될지 금방 될 겁니다. 기대를 하게 되네요. 제가 뭐 대충 예상했는데 6개월 만에 100만 명 누가 늘었다고 제가 대충 계산 한번 해봤거든요. 디테일 또 분석한 거예요? 6개월 정도 나오는데 디테일하시네. 어디를 네. 계산했는데 아, 제가 또 네이버 하면 또 미시가 네이버 아니겠습니까? 네, 네. 시향 말타네 말타 뭐 A 잖아 A 시향 다섯 그런 말타 하하하 용기야 아 되게 장난해 우리 형이 말타 아닙니다 제주도가 강한 것 같아 V앱 얼마나 할 거예요? 글쎄요 뭐 I'll do it until I stop 아 jeez 한번 I'll do it until I stop. I love it. You see, this is what I'm talking about. This is such a teenager, current teenager style type of humor. 아, 진짜, 형이 가슴을 진짜 I don't know what exactly, millennial type of humor, Gen Z type of humor, but it's so relatable. I've never used it so far. 아, 진짜, 형이 가슴을 진짜 대박일 거 하나 있어. 이건 꼭 민윤기 형 줘야 된다. 현찰이야? 아이고. 저희 동아리에 들어오시면 절대 혼자 걸으실 일은 없다는 거 유의해 주시기 바랍니다. 산책 동아리인가요? 인공눈물 있는 애냐? 아이고. 야. 아무튼 우리 뉴질랜드 여행 정말 활기차고. 이렇게 팀 나눠서 팀 이름 있어요? 팀 이름이요? 네, 있죠. New Zealand trip. 팀 이름. He said New Zealand trip. Is that Bon Voyage season 4? Oh, guys, we're watching it. We're watching it right now. Because that's going to be so exciting. I'm worried, dude. 가방에 통 있다? 아니 학교 와서 뭐 윤지야 학교 이런 걸 들고 다니면 어떡해 그냥 만만해 보여? 아니야 너 안 만만해 여기 좀 들어보세요 아, 자 여기 와야 됩니까? 에? 제가 들어볼게요! 들어볼게요! 이런 나쁜 놈! 이런 나쁜 놈! 우와 잠시만 내가 그 자리로 가게 오늘 경찰서에서 살인사건이 났다 바로 꽁트가 사망을 했어 The skit 너네 둘 어떻게 할 거야? 빨리 육지장으로 들어가! 이름! 진
자는 일본 가지 말게. 진 이상 되니까. 정말 재밌는 소장. 잘 알겠구만. 펄펄. 이리요. 난 삼각형인데. 정말. 그 비 매니저가 하는 일을 네 글자로 줄이면 뭔 줄 아는가? 매니저인가? 비만 관리. 제이홉이요. I need to learn Korean so I understand the puns. 아닙니다, 말입니다. 켄타우로 쓴가요? 말입니다. 네, 충분히 그럴 수 있다고 생각합니다. 까지 선부님. 아, 네. 제가 평소에 팩을 굉장히 즐겨하는데. 팩맨인가요, 그러면? 아, 예, 죄송합니다. 제 죄를 사해주세요. 아, 사해. 저희가 어제 하이파이브 합니다. 제 홀리는 즐거움을 합니다. 정말이에요. 우리가 이제 저기 MG 금고의 은행장입니다. 오, MG 약간 MG 뭐의 약자예요? 민수가요. 기다려봐. 그렇지, 내가 그 호텔 룸서비스 스테이크보다 잘 만드는 거다. 윤경 거의 지금 어깨 지금 하늘 끝까지 올라갔어. 마시고 내가. 야 윤경 지금 하늘 끝까지 어깨 올라갔으니까 그만해. 야 어깨 좀 내려줘라. 야 어깨 풀렸다 하늘에. 아이고 웃자야 이거. 아, 왜 웃는 거야? 라면 웃겨? 다시. 와, 너무 부담스러워. 뭐라고? 스피드 다들 시력과. 이 형이 라식을 한 이유는 이 한 달에 자기. 뭐라고? 스피드. 목록급이야, 참. 왜. 맞아. 할리갈리에서 라식을 했다는. 특급 찬스. 없어요, 그런 거. 오이, 곡. 맞추기예요. 오이는 맛있죠. 뭐예요? 애교. 지금 뭐 남아 있어요? 우리 김치랑 찌개 남아 있습니다. 오, 괜찮은데. 김치찌개? 야, 김치찌개 해 먹으면 되겠네. 오, 좋은데? 밥이 없다. 고혈압 걸려. 저랑은 아무 관계 없어요. 선생님, 몇 문제 더 있나요? 쫀득이 하나도 없는데요. 쫀득이? 김치. 쫀득이 뭐야? 쫀득이 먹는 거 아니야? 어디 있는지 모르겠어. 죽여지지 않냐 이게? 여러분, 저의 대반전이 시작됩니다. 다음 이야기 차례입니다. 그만! 못 찾겠어! 어딨어? 어딨어? 친구야 친구! 감독님! 야, 야티 어때? 야! 어, 근데 그런 그런데 그거 생각해야 돼 갑자기. 너가 남편한테 야! 형 정답 맞춰. 야 이거! 이러면 정답 야 이거 돼가지고 땡! 그게 없고 플레임이 있어? 있어. 아우트로 왠지. 어, 아우트로 왠지. 와! 야야야! 김석재! 아우트로! 이 뭐냐 이거 땡땡점 땡땡점 윙즈 형 추합니다 아니 이건 진짜 나 3개 맞췄는데 3개 I don't really I didn't get the context of that clip but that's fine. 이 피드 좀 형 바꿀 때 나도 그 태극기 좀 진하게 해. Then snap sugar snap. Alright, so you see exactly what I was talking about, and if you're a teenager between the ages of like 16 to 20, 22, something like that, don't even try to tell me you don't have a similar sense of humor, because I'm sure you do, because I do personally. I really, really enjoyed this video. I think he's hilarious. When you actually get his jokes, they're super, super funny. I hope you guys enjoyed the video as well. And if you did, then you know what to do now. You leave a like, you subscribe, and you comment. I'm gonna emphasize commenting because that's very important for the growth of the channel. So, perhaps comment down below your favorite joke by Suga or his or your favorite saying or phrase by him. But anyways, I'll catch you all Aaronators in my next video. As always, take care, keep listening to great music, and keep relating to Suga's sense of humor and love.